হাই। কোথাও গেছিলিস? আজ আমাদের ওই ফাউন্ডেশনের বার্থডে ব্রেকফাস্টটা ছিল না? ও তাই। আই ডিড টেল ইউ। ও ওকে। রণ কোথায়? স্লিপিং আই গেস। এটা কিন্তু বাড়াবাড়ি। তুই এত প্যাম্পার করেছিস না ওকে? কারেক্ট। অ্যান্ড ইউ বেয়ারলি স্পিক টু হিম। বিকজ হি ইজ সাইলেন্ট লাইক আ ড্যাম ওয়াল। শোন, ছোট থেকে ও তোর মুড সুইংস দেখে বড় হয়েছে। আই ক্যানট ব্লেম হিম। সো ইটস নাও মাই ফল্ট হি ডাজন্ট স্পিক। আমার মনে হয় কি ইউ ডোন্ট ট্রাই টু লিসেন টু হিম, ডু ইউ? ডু ইউ? দেখ, আমি আই এম ট্রাইং, তুইও করছিস, বাট ও কি বলতে চায় আমি কিছুই বুঝতে পারি না। হি ডাজন্ট স্পিক। Because you don't want to understand, because you don't listen to him. ধুর। রণ, একবার শোনো। তুই কোথাও বেরোচ্ছিস? এ কি? রণ, আই এম টকিং টু ইউ। Rono, we are trying to have a...
কোনো লাভ নেই। Watch your step. মানে? কোনটার মানে? What just you said? বললাম যে ওখান থেকে ঝাঁপ মারলে মরবে না, শুধু হাত পা ভাঙবে, and that's worse. না, I wasn't... I've been watching you for the past few days, planning on stealing my spot. এটা তোমার spot? You were listening to something. Seemed interesting. বসে পড়ো. No one dies today. Sometimes I come here to feel small. Reminds me the world doesn't revolve around me. You don't speak like most people. Neither do you. Something is eating you from inside. You feel heavy. But you can't explain why, right? And when people ask you what's wrong, you can't even explain. Because there's nothing to say, just pressure. Silent fracture, common thing. মা বাবা বাড়িতে সারাক্ষণ ঝামেলা. They ask me to speak up, and when I do, I don't make sense to them. Maybe you're not meant to be explained, but understood. তুমি কে? Friend, ghost, guardian angel, take your pick. নামের দরকার নেই. You always come here? যখন মন চায়. This place has no walls. Feels honest. চল, এখন বাড়ি যা, কাল আসিস. তুমি থাকবে? Maybe. You know, ছোটবেলায় আমার একটা হ্যাবিট ছিল. I used to climb the terrace every time I had too many thoughts. Not to jump, just to sit. Because above the city, nothing screams back. আর একদিন, I realized that there's this little girl inside me who just kept crying. I don't even know why.
তোকে দেখে সেই ছোট্ট মেয়েটার কথা মনে পড়ে। People keep telling us to speak up. But বললে শোনে কে? They want performance, not pain. কিছুদিন আগে আমার বাবা বলছিল, তুই এত আজে বাজে কথা ভাবিস কি করে? আমি বললাম, কারণ আমি নিজেকে ভুলে যেতে চাই না। শোনো, যদি আমার সাথে গল্প করতে চাও, শোনো, যদি মিষ্টি কথায় মন ভোলাতে চাও, কোনো স্বপ্ন নিয়ে বাড়ি ফেরা, কথার ছলে জীবন দেখা, শোনো, যদি আমার সাথে গল্প করতে চাও, শোনো, যদি মিষ্টি কথা মন ভোলাতে চাও, এই চশমাটা পর তো দেখি কেমন লাগে। পৃথিবীটাকে তুই যেভাবে দেখতে চাস সেটা তোর উপর, শুধু ফ্রেমটা পাল্টাতে হবে। দাঁড়িয়ে আছো তুমি আমার গানেরও পারে, আমার সুরগুলি পায় চরণ, আমি পাইনি তোমারে, দাঁড়িয়ে আছো তুমি আমার গানেরও পারে। আজ খুব দেরি করে ফেললি। You came back. Most people don't. তারপর কালকের থেকে anything changed?
চাই। গানের সব থেকে বড় কাজ কি জানিস? নট রাইটিং লিরিক্স, নট মেকিং মেলোডিজ, লিসনিং। Listening to the sounds of silence. আজকে ঠিক সময় নেই বুঝলি। তুই আয়। ভালোবাসার সব থেকে র ফর্ম হলো লিসনিং। দিদি একটু জল দিও না। একটু কফিও দিও তো। একটু এসিটা চালিয়ে দে না। হুম। উফ, জলটা। তোর কালকে কখন বেরোনো? কালকে 9:30টায় বেরোবো। So make sure that you come back from your walk early. I'll go out at 6:30. I'll walk for an hour. 7:30 I'll be back home. বাজার যেতে হবে। I'll have to see, Baba. Give me some time. রনো? দিদি, রনো আসেনি এখনো? চেঞ্জ করবি এখন না একটু পরে? না, একটু পরে রনু আসুক। রনু এখন অবধি এলো না। It's 9:30. Always getting late for. Anyway, let me check. ও কি কিছু বলে গেছিল? দেরি হবে বা কিছু? Does he ever say anything? রনো, এত দেরি হলো কেন? Don't you think we worry? We worry, you know that. রনু শুনতে পাচ্ছ না? What's wrong with you? Hey, speak up. কিরে, accompany করবি মিস্টার সাইলেন্স? So, home? বেটার।
কয়েকটা জিনিস বলেছি, ওরাও শুনেছে, কিন্তু জানি না হাউ লং ইট লাস্ট। গুড, দুটো ছাদের মধ্যে একটা তো ঠিক হলো অ্যাটলিস্ট। কি হয়েছে? তোমার থেকেই শিখেছি, সাইলেন্স isn't a curse. I'm here. রনো, চলো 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 চলো, hurry up. Let's go. The car is downstairs.